హాయ్ ఫ్రెండ్స్, ఇది యాపిల్ బేర్ అండి. యాపిల్ బేర్లో కొంచెం చిన్నగా ఉంటుంది అనమాట. మిస్ ఇండియా యాపిల్ బేర్ అని చెప్తున్నాడు ఫార్మర్. నన్ను తీసుకెళ్ళి చూపించాడండి ఇవాళ శంకరపల్లి దగ్గర అండి. ఇది ఫార్మర్ 2 మొక్కలు వేసాడంట. చాలా పెద్ద అయినాయండి మొక్కలు. కలర్ కూడా డిఫరెంట్గా ఉందండి. కాయ కూడా చెప్పాడు, పెద్దది కాదు చిన్నది కాదు, మీడియం సైజులో ఉంది. ఈ కస్టమర్ ఇలాంటి మొక్కలు కావాలని నన్ను తీసుకెళ్ళాడు, రిక్వెస్ట్ చేస్తే వెళ్ళాడు, చూపించాడు. ఇలాంటి ఎవరో ఇచ్చారు అప్పట్లో ఆయనకి ఎవరో ఇచ్చారంటే కలకట్టా నుంచి తెచ్చి 5-6 మొక్కలు ఇస్తే 2 మొక్కలు బతినాయండి, మిగిలిన చచ్చిపోయాయండి అండి. చాలా బాగుంది మొక్క అయితే. ఫ్రూట్ మొత్తం ఫుల్గా ఫ్రూట్ ఉందండి. మొక్క అంతా కాయ లేదు. ఏదైనా 100 kg వస్తుంది ఒక మొక్కకి. 2 మొక్కలు ఉన్నాయండి. ఇలాంటి మొక్కలు కావాలి, నేను ఒక 5 acres పెడదాం అనుకుంటున్నాడు అని చెప్పాడు నాతోటి. అన్నీ చూపించాడండి. నేను వీడియో తీసుకొచ్చాను దీనిని. ఇది మిస్ ఇండియా యాపిల్ బేర్ అండి. చాలా టేస్ట్ కూడా చాలా సూపర్గా ఉంది, చాలా బాగుంది. ఇది కాయ చూడండి అన్నీ ఉన్నాయి అసలు.